เจ้าเมื่อยบ่น้อ ในสิ่งที่เจ้านั้นเฮ็ดอยู่ บอกอ้ายเบิ่งดู ตอนนี้เจ้าเป็นจั่งใด เมื่อยอยู่อ้าย ทุกมื้อที่น้องต้องฮ้องไห้ อ่า ตัวนี้ก็ลาวดี ทุกมื้อที่น้องต้องฮ้องไห้ ก็เมื่อยอยู่อ้าย ทุกมื้อที่น้องต้องฮ้องไห้ จักสิทนได้โดนส่ำใด บ่ฮู้ดอกน้อ สวัสดีค่ะ หลิว วชิรรักษ์ จากค่ายซองเดอค่ะ วันนี้นะคะ หลิวมาใส่เสียงเพลงใหม่นะคะ ซึ่งเป็นเพลงร้องคู่ค่ะ ชื่อว่าเพลงเขาเคยฮู้บ่นะคะ ซึ่งร้องคู่กับคุณนนท์ ดวลเพลงชิงทุนค่ะ เป็นเพลงเกี่ยวกับความรู้สึกของผู้หญิงที่ยังลืมแฟนเก่าไม่ได้ เป็นอารมณ์ประมาณว่าผู้ชายมาซบ มาให้ซบ มาปลอบ ฟีลนี้ค่ะ ยามเจ้ามีน้ำตา เจ้าก็มาระบาย ให้อ้ายได้ยินได้ฟัง บอกว่าโดนหักหลัง โอเค ให้ฟีลมันออก ฟีลมันยังไม่มาเท่าไหร่ ดีนะ โอเคนะ ครับ เหงาเหงา ซึ่งเหงาเหงา แต่ว่าให้มันออกปลอบโยนเนาะ ครับ เมื่อยบ่น้อ ในสิ่งที่เจ้านั้นเฮ็ดอยู่ บอกอ้ายเบิ่งดู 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 บอกอ้าย เป็นลูกทุ่งอ่ะ ครับ บอกอ้ายเบิ่งดู บอกอ้ายเบิ่งดู โอเค สวัสดีครับพี่น้อง ผมนนท์ ดวลเพลงชิงทุนครับ วันนี้ก็จะมาฝากผลงานเพลงนะครับผม เขาเคยฮู้บ่นะครับพี่น้อง การทำงานเพลงนี้นะครับ ก็คืออุปสรรคเยอะนะครับผม เพราะว่าวันนี้ก็เสียงแหบครับพี่น้องครับ เสียงแหบ โอ้ย เกือบบ่รอดคือกันครับ เสียงหายเลยนะครับ ก็คือเพลงนี้ก็ประมาณ โอ้ 4-5 ชั่วโมงได้นะครับ เพลงนี้ครับ เป็นเพราะเสียงตัวเองไม่มีนะครับ อ้ายบ่เข้าใจว่าเจ้าเป็นหยัง เจ้าคือจั่งยังฮักเฮาอยู่ เสียงมาแล้ว เสียงมาแล้ว อีกทีสิลูก ร้องสวยงาม อ้ายบ่เข้าใจว่าเจ้าเป็นหยัง เจ้าคือจั่งยังฮักเฮาอยู่ อันนี้ระวังจะเศร้านำเขาเด้อ เอาแบบให้มันปลอบ อ้ายบ่เข้าใจว่าเจ้าเป็นหยัง เจ้าคือจั่งยังฮักเฮาอยู่ ตอนแรกที่ท่องเนื้อมาคิดว่าจะง่าย ซึ่งไม่ง่ายเลย ยากประมาณหนึ่งเลยค่ะ ก็อยากให้ติดตามค่ะ บ่เข้าใจ ดีขึ้น ดีขึ้น ยังไม่ 100% ต้องให้คำว่าฮู้มันได้หนากว่านี้ลูก ไอ้ลูกสะบัดค่อยตามมา สิบอกอ้ายให้ฮู้ ตอนนี้มันเส้นทึบเท่ากัน จริงๆ มันต้อง สิบอกอ้ายให้ฮู้ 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 แช่คำนี้ก่อน สิบอกอ้ายให้ฮู้ มันแช่ไว้ก่อน สิบอกอ้ายให้ฮู้ มันถึงจะเป็นฟีลอย่างนี้แหละ แต่เอาให้ดีกว่านี้ ฟีลนี้ ฟีลนี้ สิบอกอ้ายให้ฮู้ ตัวนี้ก็ดีขึ้น แต่ถ้าเท่กว่านี้ได้ก็จะดี ค่ะ เอาอีกค่ะ ไปเรื่อยๆ จนมีความสุขในการเล่าอะ ค่ะ ตอนนี้มันยังเล่าแบบกลัวครูด่าอยู่ สามารถติดตามได้ทาง Facebook ของซองเดอนะคะ YouTube ของซองเดอเช่นเดียวกันนะคะ แล้วก็อยากจะให้ติดตามหลิวด้วยนะคะ มีเพลงที่น่าสนใจหลายเพลงที่แน่นอนว่าต้องถูกใจคนฟังแน่ๆ ทุกเพลงเลยนะคะ บอกอ้ายเบิ่งดู นิดเดียว บอกอ้ายเบิ่งดู บอกอ้ายเบิ่งดู เต้าเต้าแนวแนว บอกอ้ายเบิ่งดู ดูนิดเดียว บอกอ้ายเบิ่งดู ครับพี่น้องก็ฝากผลงานเพลงนี้อีกนำผลงานเพลงหนึ่งเด้อครับ ผลงานเพลงเขาเคยฮู้บ่นะครับผม ฝากพี่น้องติดตามให้กำลังใจนะครับ ซอยเชียร์ ซอยสนับสนุนนะครับผม ฝากพี่น้องติดตามทางช่อง YouTube ซองเดอ เร็วๆ นี้ได้ฟังกันแน่นอนครับผม สวัสดีครับ กะเมื่อยอยู่อ้าย ทุกมื้อที่น้องต้องฮ้องไห้ จักสิทนได้โดนส่ำใด บ่ฮู้ดอกน้อง ถ้าบ่อยากสู้กับน้ำตาต่อ กะมีคนรอเจ้าอยู่เด้อ